হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ পাক পরওয়ারদিগারে আলমে বানাইছইন, বানাইয়া কইছইন, "ফিরিস্তা অকলরে তুমরা সইজদা করো।" মানুষরে সইজদা করবার কথা আছে নি? না। ইখান কইলা কেনে? বুলে, ইনো হযরত আদমরে সইজদা করবার কথা নায়, হযরত আদমর পেশানির মাঝে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নূরে মুহাম্মদী আছলো, এর লাগি অউ জাগার মাঝে আল্লাহ পাক পরওয়ারদিগারে আলমর হুকমে আল্লায় কইছইন, "তুমরা সইজদা করো নূরে মুহাম্মদীর তাজিমর লাগি।" এখন কিন্তু ইলাত সইজদার তাজিম আর নাই, উঠি গেছে। ই জাগাত গিয়া আইছে, বার করিয়া চাইও, জলালাইনর হাশিয়ার মাঝে আনছইন, "ওয়াখাররু লাহু সুজ্জাদান।" অখানর হাশিয়া বার করি চাইও যে এখন আর কিতা নাই, এই সইজদায়ে তাজিমি ইগু নাই, ইগুর জাগাত আছে কাল কিয়ামে ওয়াল মুসাফাহাতে ওয়াল মুআনাকা। ইগুর বদলা তাজিম অইগেছে আপনার কিয়াম করা, মুসাফা করা, মুআনাকা করা। তো যাউক, হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে সইজদার মূল উদ্দেশ্য অইয়া থাকলো নূরে মুহাম্মদীরে সইজদা করা, তাজিম করা। তফসিরে কবিরর মাঝে ইমাম ফখরুদ্দিন রাজি রহমতুল্লাহি তাআলা আলাইহি আনছইন। তো আল্লাহ পাক পরওয়ারদিগারে আলমে হযরত আদমরে বানাইছইন, বানাইয়া কইছইন কিতা, "তুমি তাইন সইজদা করো।" সইজদা সর্বপ্রথম যাইন করছইন, তান নাম অইলো হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালাম। হায়াতুল হায়ওয়ানিল কুবরা কিতাবর মধ্যে আল্লামা কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি আনছইন, হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালামে সর্বপ্রথম সইজদা করছইন। হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালাম তান কামউ আছলো নবী অকলর গেছে আওয়া। আমরার নবীর গেছে 24,000 বার আইছইন হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালাম। জরকানির মধ্যে ইমাম মুহাম্মদ ইবনে আব্দুল বাকি জরকানি রহমতুল্লাহি তাআলা আলাইহি আনছইন। তো আমার ভাই অকল, অউ যে হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে বানানি অইছে, বানাইয়া গিয়া নূরে মুহাম্মদীর তাজিমর লাগি চেষ্টা করা অইছে। আরে বাবা, বারবার কইলাম, ফত খান দেও না। হ্যাঁ, সব খানো জাগা আছে, ইগু আমরার কাম অইগু। থুড়া দেখতে দিও। ওয়াজ যতখান করলাম, তিন বাটর এক বাট তো খালি কইলাম, "মানরে জাগা দেও।" আমার অউ "মানরে জাগা দেও" কথা বিকের না, ওয়াজ আর কিতা হুনতা? তো অনো মানুষ আছে, অবায়দি যাও, বও গিয়া, হাব্বইয়া, চাইরোতে মিলে সুন্দর অইয়া, ফত যেগু আছে, ফত অগু ছাড়ি দেও, তো অইলো, মানষে আইয়া বইবো, হউ হিস আছে দেখাই দিতরা, অবায় যাও, হবায় যাও, আরাম করি এগু মানে মানতে রাজি নায়। তো হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে সইজদা করছইন সর্বপ্রথম হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালামে, এর বাদে বাকি যারা আছইন তারা সইজদা করছইন। হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালাম তাইন সব সময় ওহী লইয়া নবী অকলর গেছে আইতা। একমাত্র একজন নবী, একজন ফিরিস্তা যাইন কুনুদিন কুনু নবীর গেছে আইছইন না মুহাম্মদুর রাসূলুল্লাহ ছাড়া, তান নাম অইলো হযরত ইসরাফিল আলাইহিস সালাতু ওয়াস সালাম। 3 বছর পর্যন্ত হযরত ইসরাফিল আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে রইছইন। বুলে, তে তাইন আল্লাহর নবীর লগে রইলা, ইখান ঠিক আছে, তান যে শিঙ্গা যেগু আছলো, ইগু কিতা করলা? বুলে, শিঙ্গা লগে লইয়া আইছইন, প্রয়োজন যুদি পড়ে তে শিঙ্গার মাঝে ফুঁক দিবা। একমাত্র মুহাম্মদুর রাসূলুল্লাহর লগে হযরত ইসরাফিল আলাইহিস সালাতু ওয়াস সালাম আইছইন, আর অইন্য কুনু নবীর লগে হযরত ইসরাফিল আলাইহিস সালাতু ওয়াস সালাম আইছইন না। তো হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে বানাইছইন, তাইন অইলা আমরার বাপ আবু মুহাম্মদ, আবু মুহাম্মদ, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বাপ। বালা মানুষ দিয়া বাপর পরিচয় অয়, অলা না? অমুক মৌলভী সাবর বাপ তাইন। কইলে আমরার আব্বুয়ে কইলা, "মাশাআল্লাহ, ও তো মৌলভী সাব দি পরিচয়।" ঠিক অলা আল্লাহর হাবিব দি পরিচয় অইলো হযরত আদম আলাইহিস সালাতু ওয়াস সালামর, এরলাগি তান লকব অইয়া থাকলো আবু মুহাম্মদ। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় দুনিয়ার মাঝে পাঠাইছইন মানুষরে হেদায়ত করবার লাগি। আল্লায় পাঠাইছইন হেদায়ত করবার লাগি। তান বাপ হযরত আদমরেও পাঠাইছইন যে আদমরে দিয়া মানুষ হেদায়ত করতা। পাগলে অইন্য মানষরে পাগল কয়, ইখান মানবায়? জি, অইন্য মানুষে কইলে, "হুনো না পাগলর মাত, ই পাগল, মানরে কয়।" আল্লাহ পাক পরওয়ারদিগারে আলমে হুকুম করলা হযরত আদমরে সইজদা করবার লাগি শয়তানরে, হি কইলো, "না, আমি পারতাম নায়।" কেনে? বুলে, "আমি তান থাকি বালা।" "তুই কিলা বালা?" বুলে, "আমি অগ্নির, তাইন মাটির। মাটি কতখান গিয়ালে তলে দিয়া আর আগুন খালি উপরে দি যায়। আমি উপরর, তুমার তলর এনে সইজদা করমু।" আন্দাজ বাড়াই। ও আল্লায় কইলা, "ফাখরুজ ইন্নাকা রাজিম।" বারো, যা, ইন থাকি। তোর উপরে আল্লাহর লানত। ও হি কর, قال فبما أغويتني لأقعدن لهم صراطك المستقيم। আল্লায় এরে, আমারে তুমি যেলা গুমরা করছো, আমি তুমার অগুন যেগুন, অগুন্তর অলা পথো বইমু, সিরাতে মুস্তাকিমো বইমু, বইয়া ইতারে নষ্ট করমু। হি আল্লারে কর, আল্লায় বুলে গুমরা করছইন। আল্লায় গুমরা করইন নি না হেদায়ত দেইন? হি আল্লারে কর, তুমি যেলা গুমরা করছো। পাগলে যেলা বাকি মানুরে কয়, "ওই পাগল, হ।"